أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ރަޙްމާނުވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށައިގަންނަމޭ. ألم تر كيف فعل ربك بأصحاب الفيل؟ އެތުގެ އެކުވެރިންނާ މެދު، އެބަހީ، ފީލް ބާގާގެ މީހުންނާ މެދު، ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ކަންތައް ކުރެއްވި ގޮތް ކަލޭގެފާނަށް އެނގިވަޑައި ނުގަންނަވާތޯއޭ؟ ألم يجعل كيدهم في تضليل؟ އެކަލާނގެ އެއުރެންގެ މަކަރާ ހީލަތް ގެއްލުމެއްގެ ތެރޭގަ ނުލައްވާތޯއޭ؟ وأرسل عليهم طيرا أبابيل. އަދި އެކަލާނގެ އެއުރެންގެ މައްޗަށް ބައިބަޔަށް ދޫނިތަކެއް ފޮނުއްވިއޭ. ترميهم بحجارة من سجيل. ގާވެފައިވާ މަށީގެ ހިލަތަކެއް އެ ދޫނިތައް އެއުރެންނާ ދިމާއަށް އުކަތޭ. فجعلهم كعصف مأكول. ފަހެ، ޖަނަވާރު ކައިފާ ހުރި ހުއިތަކެއް ފަދައިން އެކަލާނގެ އެއުރެން ލެއްވިއޭ. صدق الله العظيم. ޝުކުރިއްޔާ. އާދެ، ޔަމަނުގެ ރަސްކަލަކަށް ހުންނެވި އަބުރާ